ఫ్రెండ్స్, ఈ వీడియోలో మాత్రం మీకు మంచి వాటర్ ఫాల్ని అయితే చూపించబోతున్నాము. మేమైతే మా ఊరు నుండి అయితే వాటర్ ఫాల్కి మేము బయలుదేరాము. అరకు నుంచి సుమారుగా వాటర్ ఫాల్కి 28 కిలోమీటర్ ఉంటుంది. మేమైతే వాటర్ ఫాల్ దగ్గరికి అయితే వచ్చేసాము. చూడండి, సౌండ్ వినిపిస్తుంది కదా. పచ్చని పొలాల మధ్య అరటి చెట్లు చాలా బాగున్నాయి కదా, చూడ ముచ్చటగా ఉన్నాయి. ఇవ్వండి ఫ్రెండ్స్, వాటర్ ఫాల్ కనిపిస్తుంది కదా, అక్కడికి వెళ్ళాలి మనం ఇప్పుడు. పచ్చని పొలాలు మాత్రం చాలా అందంగా కనిపిస్తున్నాయి కదా. బయలుదేరదాం. చూడండి, అదిగో వాటర్ ఫాల్ కనిపిస్తుంది కదా, ఆ కిందకి వెళ్ళాలి మనం ఇప్పుడు. ప్రజెంట్ ఆ వాటర్ ఫాల్కి అయితే దారి అయితే లేదు. ఈ జలపాతం మీకు చూపించడం కోసం మేమైతే దారి ఎత్తుకుంటూ వెళ్ళే ప్రయత్నం అయితే చేస్తున్నాము. దగ్గరికి వెళ్ళి చూద్దాం ఎలా ఉంది వాటర్ ఫాల్ అన్నది. ఈ వీడియో మాత్రం చివరి వరకు చూడండి ఫ్రెండ్స్. వీలైతే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ మాత్రం చేసుకోవడం మర్చిపోకండి. ఓకేనా ఫ్రెండ్స్? మీరు ఇలా సపోర్ట్ చేస్తున్నందుకే ఇప్పుడైతే కిందకి దిగుదాం. దారి అయితే లేదు, కానీ వెళ్తున్నాం. ఎలా వెళ్తాం మాకు కూడా తెలియదు. Vale, muelle. Ahorita daba para.
ఫ్రెండ్స్, మీకు ఈ వీడియో అయితే నచ్చింది అనుకుంటున్నాను. మీ సపోర్ట్ ఉంటే ఇంకా చాలా వీడియోలు నేను చేస్తాను. చాలా చూడని ప్రదేశాలన్నీ మీ యొక్క వీడియోలో నా యొక్క వీడియోలో నేను చూపిస్తాను. ఓకేనా ఫ్రెండ్స్? సబ్స్క్రైబ్ మాత్రం చేసుకోవడం మర్చిపోకండి. థ్యాంక్ యూ.